အလုံးမဲမင်္ဂလာပါရှင်အော်ပရာဒရမာ channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်ဒီနေ့မှာတော့ပရိသတ်တွေအတွက်ဆရာဆွေမင်းဒနုပြူရေးသားထားတဲ့ရញ្ញာစာတော့ပေပါဝင်သောပီးစေးဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ကျွန်တို့မျိုးပြများမှာတော့မသိဘူးကျွန်တို့တော်ရွာများမှာကပီးစေးဆိုတာကအင်မတန်မှခက်စားလာတယ်ပီးစေးအဲဟုတ်ပါတနက်ပီးစေးထက်ပစ်စံကွာဓာပီးစေးထက်ခုတ်ဟာရာဘာတော့ကြည်လားဒုတ်ပီးစေးစုံလာတယ်ဓာပီးတယ်လို့ပြောပြီးစက်ရံမှဟတ်တက်ကွဲသွားသူတွေဒုတ်ပီးတယ်လို့ကြွပြီးအရိုက်ခံရမှခေါင်းပြေးသွားတဲ့သူတွေကြရတယ်လို့ဘရွာကဖြစ်ဓာပီးစေးလက်ဖွဲ့လက်မောင်းပတ်ပြီးဓာခုတ်ခံရလုံးဝမပြတ်လို့အံ့ဩရကြောင်းအဝေးတင်ဘရွာမှဘသူဟာဖြစ်ဒုတ်ပီးစေးဆောင်ပြီးအရိုက်ခံရဒဏ်ရာပဲမဖြစ်ကြောင်းအံ့ရောဗျာတစင်ကြာတရင်များကိုလည်းခဏခဏကြားသိရပါတယ်ကျွန်တော်မူကတိတ်ပန်နေကြတာတွေးခေါ်တတ်သူဖြစ်ကြရအဲ့ဒီအခြေမြင့်မရှိတဲ့ပြီးစေးကိုမယုံကြည်ပါဘူးတယံယောဂါက၎င်းအဆောင်လက်ပွဲပြီးစေးကိုကျွန်တော်ပြက်ခတ်စမ်းသပ်ခဲ့ရပူပါတယ်၎င်းကကျွန်တော်တို့ရဲ့ကြုံတိုင်းရွာသားကျောအောင်မောကြောင့်ဖြစ်ပါတယ်နည်းလေတာဒီတစ်ခေါက်တော့အတော်ဆုံးသလားဟဲ့ကျွန်တော်ပြီးစေးလက်ပွဲတစ်ခုရလာတယ်ပြောဆရာတော်ဆမ်းမလားအဲ့ဒီကျောအောင်မောကသူ့ပြီးစေးကိုယူလာပြီးကျွန်တော်ကိုတွင်တွင်သာစမ်းစေတယ်โอ้ကျွန်တော်ဓာရီကိုမယုံကြည်ဘူးကျွန်တော်ရဲ့တက်တက်မှာလဲပြီးစေးဆိုတာဓာတ်ထိမကြုံတွေးခဲ့ရသေးပါဘူးဗျာโอ้ဓာတ်သားဆိုအခုကြုံပြီလို့ဒါတက်မှတ်လိုက်ပြီတော့ဆရာတော့ချင်းတွင်ဒေတာကဆရာကြီးပြေးလိုက်တဲ့လက်ဖွဲ့ဗျာကျွန်တော်မယုံကြည်ပါဘူးဗျာโอ้ဓာတ်ဖြစ်စမ်းဗျာကျောင်းမော်ကပြောပြောဆိုဆိုသူ့လက်ဖွဲ့ချိုးကိုသူ့လက်မောင်းမှာပတ်လိုက်တယ်ပူချိုးနီနီလေးမှာငွေရောင်မက်ဆေ့ခန့်အပြားဝိုင်းကလေးပါပါတယ်၎င်းကကျွန်တော်တို့ရဲ့ခင်မီတက်နဲ့များကိုကြည်စံမထွက်အောင်လုပ်နိုင်တဲ့လားကျွန်တော်လည်းအမဲပြည့်ကြီးတောင်အလဟသက်မဆုံးရှုံးစေချင်လို့ကျောအောင်မော်ကိုဖြောင်းပြကပြန်လွှတ်လိုက်ရတယ်။ကျောအောင်မော်ကမချေမချမ်းနဲ့ပြန်သွားပါတော့တယ်။မစမ်းပြရစေနဲ့ဗျာ။ဆရာတွတ်တို့များအပြည့်ခံရတဲ့သူဟာခံရတာမပြည့်ရဘူးအံ့ရောဗျာ။ကျွန်တော်ကမချေမချမ်းပြည့်ပြန်သွားတယ်။ကျောအောင်မော်ရဲ့ကြောပြင်ကိုသာကြည့်ပြီးအမဲပြည့်ကြီးစံတောင်ကိုအချောင်းမဲ့မဖြုံးတီးပြစ်ခဲ့ရခြင်းအတွက်ဝမ်းသာရပါတော့တယ်။၎င်းကျောအောင်မော်ကထိုများနဲ့မရက်ဘူး။နောက်တနေ့မှာရက်ရွာလူကြီးများပါခေါ်ပြီးရောက်လာပြန်ကြည့်ရအံ့ဩရပါတယ်။ဆရာတော်ဗျို့ဆရာတော်ကိုကျော်မော်တော့ပြန်လာပြန်ပြီဗျို့အလိုကိုကျော်မော်ပြန်လာပြန်မယောတကြီးပါစီလဲပါလာပါလား။ဘာများအကြောင်းထူးရှိလို့ပါလိဗျာ။သူဆိုကျွန်တော်ရဲ့အစွမ်းထက်လာတဲ့လက်ဖွဲ့ကိုစမ်းကိုစမ်းရမှာဖြစ်မှာဗျ။ဆရာတော်ကကျွန်တော်ကိုပြစ်လို့ကြီးထွက်သွားရင်အမှုပတ်မှာဆိုလို့မပြစ်ရတာမဟုတ်လား။ဒီတော့ကျွန်တော်ကအပြစ်ခံရဲလို့ပြက်တာပါဆိုတဲ့မြင်မြင်တက်တည်ရအောင်တကြီးပါစီကိုခေါ်လာတာပဲဗျခတ်ချေပြီဒီလက်ဖွဲ့ယူနေရတော့ကျွန်တော်လည်းတက်ပြင်းချလိုက်တယ်အမဲပြည့်ကြီးစံတရားကိုအเจ้าမဲ့ဖြုံးတီးရအောင်ပါပါလားအကောင်းဆုံးပါပဲဆရာတော့ဘိုက်ကလေးမထူးတော့ပါဘူးကွာတနက်ယူခဲ့ပြီတော့ထိုအခါကျောအောင်မော်ရဲ့မျက်နှာကအလွန်တရာရွှင်လန်းလျက်ရှိကြောင်တွေ့ရတယ်ကိုကျောအောင်မော်ကျွန်တော်ပြက်ခတ်စမ်းသပ်ပါဆိုစမ်းသပ်ပါမယ်ဒါပေမဲ့ခမည်းကိုမှခြေပြီးတော့မစမ်းသပ်ချင်ဘူးခမည်းလက်ဖွဲ့ကိုဟောဟောကဝါပင်မှာချီပေးပါကျောင်းမော်ကသူ့လက်ဖွဲ့ကိုတယုတရထုတ်ပြီးဝါပင်ကိုပတ်လိုက်တယ်ကျွန်တော်လည်းကြည့်ထိုးလိုက်တယ်ထိုအခါတစင်ကြားစကားနဲ့ကျွန်တော်ရဲ့အိမ်ရှိမှာလူအုပ်ကြီးဖြစ်နေပါတော့တယ်ကိုကျောင်းမော်ကသူ့တနက်ပြီးလက်ဖွဲ့ကိုဆရာတော်ကိုပြက်ခိုင်းမလို့တဲ့တော့သူ့ပြီးစိတ်ကအထက်ချင်းတွင်ကယူလာတားတဲ့အရိဘက်ကစွန့်နေပြီးစိတ်ပြန်ပြရစီရောမပါဘူးလားပြုတ်ပြရစီလဲတိုးမှာမဟုတ်ဖဲနဲ့လူတွေကအဲ့ဒါလိုအော်အော်ကြက်ကြက်ဖြစ်ထင်ရမြင်ရပြောဆိုနေကြတယ်။ကျွန်တော်တနက်မောင်းတင်တန်ကြမှာစိတ်ငြိမ်သွားတယ်။ပတ်ဝန်းကျင်မှာအကြတန်ကြားရမလောက်ပဲ။ကော်ရိုက်ရန်အားပါခွဲတန်ကိုဂျုံတိုင်းရွာလေးကိုတိတ်တိတ်တုန်ခါသွားစေတယ်။ဝနက်ပင်ကထောင်းကနေပြက်ပြီးကျိုးကြကုန်ပါတယ်။လက်ဖွဲ့ကျိုးလည်းပြုတ်ထွက်သွားတယ်။ငွေရောင်ပြားကလေးကိုကြည်စံကစားသွားချေပြီးကျော်မော်ကကြက်တေတေနေချေပြီးရှက်ချင်းဒေါသဖြစ်ချင်းအာနာချင်းတို့ကသူ့မျက်နှာမှာရှက်ပြားနေပါတယ်။ဝါပင်နေရာမှာကြောအောင်မော်တာဆိုရင်မတွေးရစရာပါလားပြို့ဟုတ်တာပေါ့ဆရာတော်တို့အမတ်ယူသွားပြန်ပြီပြို့ဆရာတော်အမျော်မြင်ရှိပြီလို့ပြို့တော့မဟုတ်ရင်ကျွန်တော်တည်ပြီနောက်ဆိုရင်တတိထားပေါ့လေကျွန်တော်အဲ့ဒီဆရာကြီးကယုံကြည်လောက်အောင်ပြောပြခဲ့တယ်သူဟာလဲသူ့နေမှာဆရာတဆူပါပဲသူပြောတဲ့ဇလန်းတွေကိုယုံကြည်ရနဲ့ကျွန်တော်ဒီလက်ဖွဲ့ကိုငွေ900ကျန်နဲ့ပေးဝယ်ခဲ့ရတာဗျမစွန့်ရင်ငွေပြန်အမ်းမယ်တောင်ဆိုသေးတယ်ဒါဖြင့်ခမည်းငွေတွားပြန်တောင်းပါဗျာအမလီတော်ပါပြီဗျာဟင်ဘာဖြစ်လို့လဲကိုအောင်မောနောင်တရသွားရှာပြီအဲ့ဒါပေါ့ဗျာကျွန်တော်တို့တောရွာတွေမှာပြီးစေးဆိုပြီးနမဲကြီးနေရတွေဟာအမှန်တော့လိမ့်ညာနေရတွေပါဗျာ
Chano tata maro pya piseo taka maro mo tui bu teo pya. Taji ba si ka do pa wane pya chewe. Tato shok te kong ne kwa. Tuta si ta yan yo ka ka. Chano gorai lakang piseo go tui shi yebe. Shongji ke ya bu ba re so ye. Teno an o cha ma la. Chano lo atui chong taba yin cha be. Long sa ma ba yin na yi shi la re. Mo su cho ji gorai chong tui ke ya de. Tabi me teno yongji cha ma la lo miyo le ne. Ata ba yin tong na ta niya go chano shao ke sen ka pya ba re. Lagang ne ta mo su na waran ne, chano tu ame lai ke bu re. Chano ma tana bizi lapwe shi re pyo, siya to say wan sa la. Chano piyanga ni ma mo su ji na warak ka, asang lapwe chan gu nyon su ba ro re. La bia mi pyo, ti bizi lapwe. Chano ka te pe ni cha tui ko tata pya, kamya bizi o yong ji me shi bao pya. Nyanya sa to bi ya, to tan yong mo yong bu su ra chano ti ba re pya. Ti ro u to bi ko rai, san ta ji ba, tana ka ji zam tra bu su ma shu ba pya. ทุกการจะโน้ตเสียงภาษาต่างกันหรออเมริกาบีรอที่ตอนนี้สุนัขวิสาปัญญาเยอะด้วยทุกการในนี้เองก็ไม่เลยเพื่อสร้างจีรับบ่ที่เราเนี่ยจะโน้ตเนี่ยนวราตุกาตัวยาสังเล็บเหวตันเนี่ยเพื่อสร้างจีบตัวบ่ตัวไหนต่อเลยเอเชียต่อจะโน้ตมาจีสังกงในบ่ายอปีขมยาเล็บเหวใจตลุสามาบ่ายเข้าไปเจ้าโน้ตปีมากันเราอยู่เกเรจีสังในการกงในวิอาชีพเรื่องกว่ากงในเล็กสามสิบบ่ายอ มองโซจีนวรากาตุสีมันนั่งลงผิวจีจังกูจันโอตองผิวบูจะทบไปเลยต่างกันเปียโยแล้วเพียบผิวลงทาร์จีจังยามเช้าไปเลยจันโอตัวยามยามอเมพีจีจังยามกังชาปาลาจียาอเมพีโยจีจังยาโอกบตาโกผิวลงจุยาเลยแล้วเพียบไปจีจังเทปไปเลยละเทปไปผิวการทับผิวฮอร์รี่ว่าเป้าคลีมาเวจันโอปีเซลเพื่อไปทำไม่ได้เสียดอที่ว่าคลีอยู่เปียไปหรอที่ว่าดอกกำมังกังมาละ ว่ากันเรียกข้ามาแล้วเพื่อไปปีไหลไปจะน้องอามันแล้วมาแก้มาหนีวิธีนั้นเพียงเช่นไรเด้แล้วเพื่อกูไปเช่นนี้เพียงแค่ไรยะที่นี่ก็มาแก้มาละเฮ้ทุ่งสันลาจีเอจะเอาเพียงแค่ไรจะน้องยันน้องพิวกาจีมาทั่วปุ๊บจีย้ายแต่งกันเลยกาจีจะเป็นแชมป์ไปกูใช้ไปไม่จีมาทั่วปะปุ๊บเขาเดียวเขมียาปีเซลแล้วเพื่อกาส่วนลาจีส่วนมาเลยโซเจ้ากาแต่ยังจะน่ารำห้องเหล่าจะน้องเลยตัดสินใจมุ่งจังละกาว มอโซจีนวรากอยองจีมิลุละเก่ามิมิกูรันเพียแค่ปีจีมีมะกูลุละเก่าอายองจียองกาละเก่าอสังละเผยวมวยง่ายจะปีปีมายามกาวายุเควารีง่ายสุมมียาวละทามิวสุนากาไทยมายาลาตเบจิยามมียาบาบุอาไทยลุยชาเรงวยกว่าจะน้องเจ้านายอยากกูเปียยาวโตไปทำเอาส่งอาทิตย์ตาทัตตานิยากาเนม่าชูลาเรตันนับปีสี่กูสันตาจียันตาเพียบารี มาเต็มอ่ะเอสยาชีดอันนั้นไปรอจะน้องเนี่ยไปคลีกาตาจีบ้าสิเองกูทักกันเลยพี่ตาจีลาพี่แล้วพ่อสามปีสี่แล้วพ่อเนี่ยรอเตจีว่าละไปเลยตัวบีงามเอาเองเนี่ยขนาดลีบ้าพี่ตาจีมูมันเอาเย่บ้าพี่อากูอากาจะน้องกูรันเพียแค่สันตาจีบีรอตาเกจีสามทั่วโลกวัยยุคเราบ้าพี่ตาเกจีปีสี่บ้าพี่เอ้าเราอากาไปลูกพี่มาเลยสันจีบูที่ลูกเลี้ยบ้า ฉันอยากไปเจอแล้วพ่อสั่งกูแต่ตีทุ่งสั่งแต่ฉันหรอแต่จีก็แต่ตีไล่พ่ออันนี้เอาซะบ้ากว่าเอาเรื่องแม่เทนี่ละเทมาร์เอ้าบ้ามาอาชาวเอาแต่จีก็รอโทรช่วยงานใครเนี่ยไกลไกลไปกันเลยตัวเซนสามมาเปลี่ยนสั่งกว่าแต่มาไว้แต่จีเย่สั่งหน่อยไหมแล้วกว่าเปลี่ยนไปมาเปลี่ยนมาเลยแต่จีบ้าเสียฉันใช่มาบอกยานี่นี่นานาพ่อเปลี่ยนมาเลยแต่จีบ้าเสียว่าเป้าคลีบอกยานี่นี่นานางานละคุย อาศัยกาจีเป็นง่ายบ่ตัดต้นในไรต่อไม่รู้เสียตัวไปท้อพังหนีไปเหตุการณ์สกามเช่นนี้กว่าตัวว่าจะกังพังเหตุทุกข์ที่รู้เนี่ยตาจีบ้าสิกาปีเซลเพื่อกูแต่ตีแคมปี้ยังจังพันลาบาร์ดอีแต่ที่ดาวกูไปคลีมีวันในตัวเว่มาเปลี่ยนเมตามีวัยพี่ตีเรื่องกูอ่านสั้นมาลูกฉันเอามาปีเซปานาบีอะไรปีเซอุตนาเพียเพื่อแค่สั้นแต่ไม่สุดเลยแต่ยังเป้าจ้าลูกชัวร์ลูดูสู้เวียเอาเสียลาจารีจะเอาโมเลยไป กูรอเสียตัวกูรันพี่สี่เนี่ยดูลาบิหมดละเขาบอกกูจะเอาหมอฉันเอาตัวรองกาฉันเอากูรันเพื่อแค่สั่นแต่ตาไม่มากูรู้ว่าอยู่แค่ระบาดยาฉันเอากาเล็ดด้วยแต่มาหมดละว่าบอกเคลียร์ข้ามาสิแล้วเพื่อกูชี้ไล่เดอเส้นที่ไม่เบี้ยวเสียตัวเปียบไปหรอหัวตาตัวเป๋นิ้วเบี้ยวจีทว่าเป็นเงาวันเดียวยามันเนาะสิไล่ยาชอบไหมกายอารมณ์อาจารย์ตัดเดนเนาะเปียนายมีฉันเอาเลยแต่หน้ามาจีจันเทไล่เดมองเดนเนี่ยว่าเคลียร์กูจะน่าเชื่อเลย แต่นายพี่ว่าว่าเป้าคลีมาไม่ยอมรับเผยลีมาแต่มันในใจบีแต่ก็เชื่องานนั้นมันไม่ยอมมีมาจ่ายเลยปุ๊บแต่เป็นแม่สาวสายยาตัวโพชินจะไทยเทย
ลูกมีอาการจะน้อยเล่นอยู่กูตาอายุ40ปีนี่เลยชาวคณะอาจารย์ทรมานแล้วทั้งคณะอาจารย์ทรมานแล้วเจ้าลองดูเช้าป่าวกูแต่เนี่ยตัวเป็นแต่เนี่ยเด็กวัยคลีก้าต้องรีบไปมีอะไรถอดตัวอย่าปาร์ตี้ฟรีดจีอามีเรื่องอะไรเจ้าลองสอบทบทวนแล้วกันเลยแต่จีบ้าสีเอ็มยันนักการมีเรื่องเว้ยฮะใครสอบทบไปเป็นยังเด็กเชิงใหม่มาบีมันนี่นายมาทายนายและสอบไปรอไปถอดวัยผู้ใหญ่ไปแต่บุญนัดทางอภิญวัดตาบ้าไม่ยาว แต่จีบ้าสิ่งก็ว่าผู้เปลี่ยนตาว่าตัวตาตัวป่อยังเขยไปไม่ได้เหมือนกันสูบบุหรี่มาเงยแต่ไม่เอาตัวกระตุ้บอีอาสาก้าแล้วพ่อไม่อยู่ในลูจีอากูเป็นลูกนายยังรู้เวลาอย่างเราน้องมาเปลี่ยนเส้นทางไม่ได้ฉันเอาตัวเรามาเปลี่ยนเส้นทางการจีนนี่ก้ามาโซจินนวลเรื่องแผนเราเทปไปไล่เชมีที่นี่ก็มาเก่ามาละแต่ลูกพี่เจมิวเต้นนู้กูรันจงยาเย่เช่นเช่นนายจ้าบ้าสิ่งเต็มใจไล่ปาร์ตี้ที่นี่ก็มาเก่ามาละ สลับไปรอที่ได้ชาติที่สุริสันเลือดเส้นไปต่อมาเช่นไรลองเกเรอันนี้ต้องเสียหลักก็จะนอนรู้มีมางั้นเสียงยองเนี่ยละลาสุดตัวไม่กลิ่นตัวเชียร์อันนี้เนี่ยไล่เอาโชคลาบไปนักการกลิ่นริกาซีมาสูเวนิมยานี่เลยตัวกลิ่นริกาไปเล่นลงลิ่นริสีทาตลอดยินยันยาผิวผู้ป่วยเช่นไรละลาโชคลาบไปแม่นมาลาวสกับพี่ว่ามาจอยยายใส่เนี่ยสีดูสีตาเช่นเช่นกะละลาจังตีนี่ลูก ตัวเนี้ยพี่จะนำมาพิจารณาที่ท่าจ่ายพาพี่อ่านเลยป้ากูต่อมาใจมาเว้ยแต่เนี้ยคิดแต่ไม่มาเที่ยวกะละลายเจ้าเนี่ยก็มีสิ่งเดียวซีจีเจ้าลูกพี่ไม่รู้ละลายท่าจ่ายมาหรอเลยทุ่มไม่มากะมวยรอไปเลยทัวร์ต่อเลยละลายภาษากูเจ้าตัวแห่งตัวไปเลยแต่เนี้ยมาหรออัตตาคนเสียจะพูดเที่ยวกะซีเดียวเวลาเลยตัวเลเทมาพิจารณาจะเท่าเนี้ยอ่ะมวยได้จะเท่ากูกันลาบาร์ดเลยอ่ะพวกกามีสิ่งมองเนี้ยละลายใส่เชือกมาขึ้นเจนทารีแพ้
ก็นี่ล่ะมันมีรูปแบบที่มีเยอะใช่ไหมใช่ไหมเนี่ยแล้วล่ะเดี๋ยวจะเอาตรงเนี่ยเปลี่ยนแปลงไปว่าตัวเองที่เราพิจารณาวิเนาะเสียใจมั้งแล้วล่ะยังนิมยันเนี่ยนักขันเลยค่ะนูปอบปอบเฉลี่ยนักขันสูสีอันนั้นยังเลยไม่สู้มีบ่าวสีตัวด่านนักจ้าล่ะจีล่ะเอาเด้พิจารณาดูจีก็จะคนเนี่ยเปลี่ยนผีปีจะเป็นเลี้ยงอะไรไปเลยแล้วล่ะยังกระจายมันนักเอามาขันไหนเอาอันนั้นสูมีอัตราละจ้าไหมภาษากาเลยเฮาเนี่ยไปต่อมาได้ยังล่ะ ไปเลยลองหนุ่ยสีทาตัวนี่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 พี่พี่ไปตัวกันเลยก็อาชีวิกาใช่เนี่ยล่ะเลยยอมมีรายได้ในตะพงหนุ่ยเช้าล่ะเลยอาชีพนี้มาเก่าหนอโชว์ล่ะเลยละล่ะมันนักขันมาล่ะตัวมาล่ะรอบาบุนักขันงานเลยนิวปอบปองเนี่ยตัวใหญ่นั่นเนี่ยรีบเช้าล่ะเลยอาสู้สงการสังหารเปล่าเลยก็ถือมาอารมณ์สู้ว่าล่ะเลยอาปองนั่นจีทวันนี้ใช่ไหมสู้ว่าอะไรเด็กก็ถือเนี่ยนั่นอะไรตัวเนาะตัวภาษาเก่าเนี่ยเว้ยเอร่าเจ้าหน้าต้องมาไกลใช
ဝစီဝိရာထိတိုင်းရှာလို့ဆုံးမကြတာပေါ့အမိပါစီယာတမန်ရဲ့မိမိထက်အသက်အရွယ်ခုံကြီးသူများကိုနောက်ပြပြမမီလင်လက်လာလို့ဝစီဝိရာထိတိုင်းရှာတဲ့ကြောင့်ကျွန်တော်ကိုရိကြောင့်ကြရှာပူပါတော့တယ်ကျွန်တော်နဲ့ဘိုက်ကလေးဖြစ်ထွေများတနေ့မှာတော့ကျွန်တော်တို့ဘီတပည့်ကျော်ဘိုက်ကလေးတို့ကညိုင်းသားမျိုးမှာကားစီပြီးကျုံတိုင်းရွာကိုပြန်ခဲ့ကြပါတယ်ခီးတဲ့များကားနဲ့အပြည့်ပါလာခဲ့ကြတယ်ညိုင
ลาบ้าชมอะไรไม่เคยได้ยินก็ผิวผิวตาวาปุบปุบก็เคยเห็นอยู่เช่นมาไปกับฉันในบาร์โรดีเช่นเว้นเจ้ามาผิวผิวตาวาก็ติดใจรอลูซี่ลูซี่เนี่ยอเมริกาไปเงยซาลีตะกามาละไม่มีผิวกับคุยละลาลีกูไปกับก้าจะหมดตาลายก้าเนลูก้าเนคุยมาไล่พะลาบาละที่ไม่มีผิวลอยชมอยู่กับฉันคงช่วยมือเจ้ามาก้าละลาลีมีอะไรตาไล่พะบาร์โรดี ที่อเมริกาพาคุยละลาลีอุบลยูกาโยยะกาและลาลีรีบออกมาการกามาบ้างมาชาอาลียาไลทว่ากาปาตอมาไลแผ่นยินยาบาลีไหมสักครู่รอเลจังกาจังปอมาอันนี้ไม่มาเปลี่ยนคุยปาลาปงกาแซนเจลาบาตอเลยไม่มาเปลี่ยนเลยกาคุยไปเลียตาเพียจะโนโดเชคของมาเนียยาเจียลูกโยจีไปคลีมาเปลี่ยนไลตากาสูบวยามาเชกาเปียบีแต่ตาลงกาบอกมาเวเนีย งานนี้ก็มาลีเนอติไม่ซื้อเพื่อโอ้กาเปียบีทุกกาบาเวแต่จะมุมมาไม่อยู่เปล่าละชัวกูมาตัวมาในลุสเซียเจเซมเนี่ยบ้านในเมืองเลยเจ้าหน้ากูยิ้มมาปอเบียวกูตัวมาเลยเจ้าไหนมาเช่โอ้เจ้าไหนเจ้าไหนสุรากูกูไปเอลีชาวลูกเจ้าหน้ารู้ชาวเวกมีอาพามาอามเงี้ยเนี่ยเจ้าหน้ากูยิ้มเจ้าสุบาเวเช่
ฉันเอาหนังมือเล่มมาทาบ่าไปกันเลยเด้ยังยาซาไปกันเลยมั่วสุดที่เขาไม่ยาซาไปกันเลยสุราจะนอนบ่โอเคอากูไปหาเสียงฉันเอาเล่ไปกันเลยเอเกมียาบงจีวิจิเจนิมีเด้อ๋อลูบิโอจีลูบิโอจีมียาเราเอ็งเอาอย่าตั้งใจมาไว้ยิ่งทำมาไว้เนาะเอ็งเอาจะไปเมลีกาต้องเดินเสียงลูบิโอบ่าจะก็เราจะตะลองลูบิโอไปไปกันเลยก็ไม่มาเปลี่ยวกูอามอตาลิจีนิเด้เสียกูก็ถึงอายุมาเสียตัวเล่มเสียนาทีมีเล่มมี ตัวกางเล่นนัดที่เพื่อนในป่ารอดีแต่การลงมาตัวดูตอนตามยากาคุยละลาลีเนี่ยไม่มาเปลี่ยวเลี้ยวตาเอ็มโมจิโชนิจ้าป่ารอดีเมื่อกี้ก็ปาลาเรสกูบุลละลาลีกูพูดอะไรเดะอาจจะมาเก่งโมลีมียาเก่งโมลีมียากาซาเจนสบวยลาปานุญญาเนี่ยเดะตัวมากาเก่งโมลีกูคุยเรียบเสร็จแล้วคนไหนเดะเอาไม่เปลี่ยวเปลี่ยวพงษ์นันทาร์คุยมีนามาชาเนนิลีพิวทัลลากาเก่งโมกัววาบิมิวชาร์เก่งโมต้องลีดองซาบิโดอากาสกูพิวพิวซาลีมียาเพ คุยโน้ตดีเลยก็ยุ่ยยาสอบปอบไปในบ้านเด็กคุยพิจารณาดีกว่าเนี่ยเรื่องเข่งกับวิดีโอการ์ดกับพี่กวนลีลาไม่มาเปลี่ยวเลยก็สักกูพิจารณาเลยก็พูดอะไรเด็กกูก็ไปมั่วซาบ่าวไปกันเลยก็ยุ่ยจีบไม่มาเปลี่ยวเลยเช่นกันได้ยาวตัวเลยไม่กันเลยก็ไปกันเลยก็เสียเที่ยวเก่งโมตรงลีมีเทปีเลยไปกันเลยก็เก่งโมตรงกูนัดเอาแต่ละแต่ไม่ยอมว่าซาบีตัวมีลองช่วยจีมีเพียไม่มาเปลี่ยวเลยก็มั่วใจในบ้านเลยไม่มาเปลี่ยวเลยก็สักกูปาล
ပြန်ကလေးအတန်းချင်းတဲ့အတူဘိုက်ကလေးရဲ့ပားပြမှာမီးပွင့်တယ်လို့ခန်းစားလိုက်ရတယ်။ဟာပားရိုက်တယ်ဟဲ့ပားရိုက်မှာပေါ့အရှိုက်ခံရတာတော့နေသေး။ဘိုက်ကလေးကဘာလို့ခလေးမရှင်ဝင်နဲ့ရောက်သွားရတာလဲ။ကားဆောင်လို့လား။ကားဆောင်လည်းသူအားလုံးကလေးမလေးရင်ခွင်နဲ့ရောက်ရမှာပေါ့ဟာ။ဟောကားဆောင်ပြီ။ရောက်ပြီကလေးမရင်ခွင်။ကားကယုတ်ချီထိုးရတယ်။မင်းမပြောလေးကကြောက်လန့်တကြနဲ့ဘိုက်ကလေး
ตามลีตาลีตีบ่าวีตีบ่าวีต่อเมื่อเปลี่ยวเลิกาตัวคุยเลี้ยวสู้ยันจะจีสวยอยู่เลยคุยเลิกาหน้าเจนลงนอตะเก่งเก่งออมส่งหน้าบ่าวเชื่อโยตเต้เพื่อตัวไรชินีกูจะน้องกาวินเทียร์เลยฮะไปกันเลยไม่อยากกับเป็นเหตุคลีมาเองเงินเนี่ยชาวตัวยาร้องกว่าฮะโหโหจะจะน้องใส่กูเชื่อตัวมีลูกบ่าวยาฮะที่ลูกพี่จีเนี่ยไม่มาละลาลีเรื่องเนี่ยใส่กูเชื่อยาด่านเหรอจ่ายเอร่าเนี่ยไปตีไหม คุยกันเลยก็รู้ตะเก่งเก่งในสุดแต่เดี๋ยวนี้อยู่ในเซ่ลูกพี่ไปกันเลยอ่ะรอยันอาจีนี่เองก็กังวลเลยที่นี่ก็มากังมาละจะโน้ตอ่านลงเลยไม่ก็เลยกูเชื่อกูอุตส่าห์มาเจอตั้งมันใช่ไหมไม่ก็เลยเลือกแดงเงี้ยจีตัวกังมอดอกาจีเลยมองทว่าเขาว่าตัวดีจะน้องเนี่ยเชิงก้าเปล่าด้วยก้าเป็นเพียงเชื่อว่าชาติก้าเปล่าเป็นจีก้าจะเป็นลมช่วยอุยังกังปังกูปังตาเร่อพูดจีเนี่ยดูอะไรแต่นี่เดินสายยังเองช่วยอุยังสบิงกูพาลีอาชาตาเร่ อภิวพยามาลีเนี่ยเลยดูบารีโจนายจวารีมาบราวเป็นจีริกาจะเป็นล้อว่าวันที่อ่างป่วยในจาวาโตดีดูตัวบราวกูเซเวนซาตัวไม่ใช่บาบูอาจารย์โมกาแต่เจนจวากูบีจะคู่กากระทรวงลายยังยืนต้นไว้เป็นนิกาลากเกบีพยาบาลีโจนายเดียวเราบราวเป็นเจนเพียเต็มเพียนี่ไว้ไหมอะไรบราวเป็นงูโจนายตาลเซเวนซาวบราวกาแต่เจนคานิตาไลเป็นนิลาบารอรีแต่เจนมาบราวเป็นเจงอายุยังสั้นลายไลเลียวนี่ถุยเร ไล่เพจจะมอเลยแต่เจ้าเนี่ยเป็นเราเก่าปัญญายาลาบิสวะแต่เจ้ากาลังจะมาป่วยเนี่ยเป็นเราโกลุ่ยไซวันสามมันไม่ใช่รอบแต่เจ้าข้าก็ยืดจีลาบาบิเจ้าหน้าชีวายังเป็นเราเป็นจีเอามาแทนกันแต่เจ้ากาลังสีก็เริ่มมอสวะแต่ไม่เลี้ยงจีลาไม่บาดอดีจะการงานแต่เจ้าข้ามาเจ้าหน้าไม่ดีไม่ดีมีมีเพียบไปไหมเจ้าหน้าอยากเชื่อตัวไม่ดีมีหมอบุลุสุยแต่หน้าเอาจำละก็ต้องงามยาเงี้ยบอกว่ากูไม่เชื่อไม่จริงเต็มใจใช่ จะน้องอยากเชื่อตัวไม่จะไปสูเลยตัวเป็นสบายจะเป็นจะเข็บบาร์ดเลยสบายพารอกูก็ตัวเลยสบายอุตส่าห์ไม่มีใหญ่ไม่ได้นายพี่ในบ้านไว้กูปุ๋ยสบายก็กงมองจ้ามาพี่เต้แต่ในตัวกันสบายก็ใช่เนี่ยกูก็ตัวสบายอุตส่าห์จีตาพารอเนี่ยพี่สาวเองอาศัยเสน่ห์ไปก้าวหน้าปะเห็นเหรอถ้าสูบลูกเราจะมาเลยตัวตัวไม่สบายก็ละเต้กูยืนยันลาบาร์ดตัวกลิ้มยาพี่กายมาปุ่นจะเป็นพี่บ่มา ทีนี้กูก็โดนลากคุรอเนาะมันไม่เป็นใจตัวว่าจะชี้ตาเนี่ยซีจะจ่าหรอมาไอ้นาวพี่กาตัวเป็นจีเอามาย่าตะกางเฉยสเปซเซาเนี่ยไหมเฮ้เนี่ยจะเอาเลยอภิเทพีเนี่ยมีรูมันตีเอาเชื่อว่าเนี่ยบีเอ็มประมาณเซงเกเรจงนั้นย่ากับมองไม่หนีเลยชัวร์เลยแล้วได้โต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 เช่าลาบาร์ดเองจงนั้นเนี่ยก็มองกับอะไรมาแต่มีตะขอเลี้ยงจีมีอาชาลุนในบารี
ကျွန်တော်ကရွာနေရွာချောင်းကွင်းပြင်မှာအပြင်ခရီးနှင်းနေတယ်။ထိုစဉ်အဝေးမှောင်ပြပြမိရတာကလဲတစီ။လဲကအပြင်မှောင်နေလာရင်ကျွန်တော်နားရှောင်မှာတော့အမျိုးလင့်တော်အခင်ဖြစ်ရတယ်။အောက်မလီသေးပြီ။လဲပင်ပြုတ်ထွက်သွားခြင်းမယ်။လဲကလဲပြုတ်သွားတယ်။ကျွန်တော်ရှိမှဖြစ်ပြလို့ကျွန်တော်ကကိုကြီးရဲ့အပြေးသွားရတယ်။တာမင်းနဲ့ရောက်တယ်။လဲမောင်သူကမင်းကလေးအမျိုးသမီးကြီးကလဲမောင်စင်ကအကြမတော်လို့က
ကျွန်တော်ရွာကိုပြန်ပြေးခဲ့ရပါတော့တယ်။ကျွန်တော်ရွာရောက်ရင်ရွာတဲ့အိမ်မှာကိုထုံးပါကိုနှုတ်ရတယ်။ဖြိုးကိုထုံးပါကိုထုံးပါဟင်တုတ်ပြီလားဟဲ့ဘာဖြစ်လာလဲ။ဒီမှာလဲမောက်လို့တန်းရရရပြီတတိလည်းနေတယ်။အဲ့ဒါမြင်သာသွားကျွန်တော်လဲငါဆက်မှာဟေးအေးအေးကျွန်တော်တို့တော်သူတောင်းတမြာကယူတာလေ။သူတပါးကိုကုညီချင်းစိတ်အထူးရှိတယ်။ကိုထုံးပါကချက်ချင်းမင်းလဲစင်ကပြီးလိုက်တယ်။ကျွန်တော်
ဟဲ့စပယ်အဟောက်ပေါင်းနွားကျွန်တော်ကတည့်ရပင်ကြီးအောင်မှာစောင့်မျှော်နေရှာတော့မယ်စပယ်ရဲ့ရုပ်တွင်ကိုမြင်ရောင်ရင်နွားကိုပင်စပယ်နဲ့မှာကမာရွေးမောင်းခဲ့ပါတော့တယ်ညင်သာစီအောင်ရောက်တော့လက်မတင်ကလေးတော်သေးလို့ပြောနမောစရင်တွေးထွက်လွန်ပြီးအသက်အန္တရာယ်ရှိတယ်သူကစီယုံကိုချိန်မီပို့ပေးခဲ့ပြီမဲ့ကျွန်တော်ကအမျိုးသမီးခေါ်ဝါညလုံးရွေးကြီးများပြည့်ကြီးကစီစုစကားဆိုတယ်အခုကြည့်ဦးက
ကျွန်တော်လည်းစေရုံအပြင်ဘက်လှမ်းကျင်လိုက်တယ်။ရောင်းနေပင်ပြုတ်လာခြင်းပြီ။ကျွန်တော်တို့ကိုနှုတ်ဆက်ကလေးလံတော်ချီလမ်းများပြန်လှမ်းအတွက်ထုံမင်းကလေးကလှမ်းပြလိုက်တယ်။အကိုကြီးကောင်းမောင်ရောင်ရောင်ကျမတို့အင်ကိုဝင်လေပါနော်။ကျမနာမည်ကမသိမြင်ပါ။ဘာကြောင့်ရမသိထုံနာမည်ကိုစကြလိုက်ရစင်ကလေးကကျွန်တော်ရှင်ဝါမှာတုံခါတော်ရကတော့အမှန်ပဲ။ထုံမသိမြင်ဆိုတဲ့နာမည်ဟာကျွန်တော်ဘ
Sebagai tuanya ka, jenuh sama lalu dua tahun ka, jenuh gua sepiat je. Atenah lom masih ada bi, ni ada. Tapi dah bateru ni leset do ni ka, jenuh maju tu mende. Cemil wida nau kan zain, segu atau piu ya bari. Kuda ke makan zain amu ceh. Padahal juga tajam mampu mata bawa jari, penjari, mui jari, juya jari. Tajam lom beraku ka lulus semua sabu. Achen ka ka aji jilari. Chenanya ka jono ke yari. Jenuh kali dua band sebenarnya, nampu sah mili cegah ya ka. Seku tenu tine bi pcetai, tak ketepi, tine kama kau malah. Jenuh ne pakli dah jah yui dulu. Daya malu jenuh ni makamu. Mima mian yau jah ni time makau naku, si time pobin si makubu. Ame pi daya macai ame, nyusu sah mian ni cewi. Setu ye, mibu jah ne malu cini makamu. Pakli ka amati mian dah cima lah lu tui tu sanji ya. Tuma ka day si ni lu. Pakli sekarang ada pihdayaan. Xiong tama orang naik jadi le, mahu bawa mian daya kelima menaik awal. Jangan tu jangan jual tarika. Indong ten time wariu, tamu tak kau lesi bari. Pakli ale kau yang tu tarupuneh, tenwa kau yang tamu tak kejari. Le ngaji pihbari. Le bawa mata cian asu tua jaraka, total net beten teh jangge barori. Nida she mauji anya li jong silu lamegu, he no. Tamo yang lain cikin lakin tari, ni yang masakkan cha jari. Daya na jari, tu tawane tu cepiuk sa jari. Nauta ni, tenwa kuyen tuatwa jawari. Sakan ma ludiya asaw pi janyi yari, asaw ma paikali. Sakan saw janyi tu paikali ka, joyenwa miya gu shi tai asaw jui piuzu yari. Bimman lai da, singja lai da lu biankai yara. Along dwe tami hili cha yari. Tuto tu dwe tenwa rikuro, dole tuatwa ni tu ka, Kau biarai, jangan mian alam mian bi baik kali ini tuh. Tiwa mian alam lak kau yu biarai. Lagang ah, tangmu dah turu tong zaman. Daga baik kali tuh. Baik kali kah lu ada ko nawari tuh bang. Pusu lokan biarlu mohai ni bi. Mode lu macam biar busy barori. Aku mahu biarai. Tiwa kau turu kah sada biarin tore wengah. Tiwa kau jah biarai. Sada rali lo kau mahu. Nyeri yau la cebi. Baik kali kah. Sansi yikha yen, sakhane gondaya nyakhan tuanyare sanchang u shikha singe barore. Mamyo lime sanchang bi chong oma tuya raka. Ha, daya raka. Pekli wanta raka suwe ya mishirobu. Nyasire ma, daya daya gangang u miyanire.
แต่ยังสีเก่าเนี่ยอาป้าเอาไปแต่ยังไม่ป้าว่ากับปู่พี่รอสีอะไรมาบ้าละแต่ยังยังสาวว่ากับพยายามไปรอพ่อพ่อวันส่งจะโดนแม่ยาวเวลุยามีลูกพี่จีสอดจะมาโนอาจามีรอฮะตีลาเรไปไปถ้าเป็นแม่ช่วยทักกูเลยปู่จีเป็นจีปีน่าเอามีมาบ้าละช่วยช่วยตัวกูกูไปยามีแต่ละสาวชอบแต่จีก็รอแม่ช่วยยังสีมาหงอยู่เลยแค่เต้นเต้นเพียงสั่นนายมาเพียบไป อ่ะทุบแล้วจ้าเลยอามานานเนาะพี่ไล่สมาตัวไล่สมาเชื่อกูพ่อวันนี้ก็เช่นกันเลยชอบก็มาเชื่อไม่มาเชื่ออ่ะแค่วันนี้เชื่อแล้วมีไหมที่เอ๊ะก็มีลองส่งเมฆาไม่หนีไปเลยเมฆาลามีอายุเปล่าเลยที่เอ๊ะตัวน้าไปกันเลยเช่นกันเคราะห์กัดตั้งแต่กว่าเราตัดสินใจไปถ้าพี่เป่าอยากกลับมาแล้วมาพี่เดียวถ้าเป่าอยากที่พี่ที่เอ๊ะตีก็สีกลับมาอยากบุถ้าพี่พี่เข้ามาแล้วที่รู้ส่วนเป็นยังเข้ามาเลย เลี้ยงหัวไปเปลี่ยนมาละถ้าส่วนเองชักคู่จะดูเนี่ยไม่ยากไหนมาบุเลี้ยงหัวทุ่งใส่แต่ยืนละอ่างจะกางอยู่ยาเฉมีอ่ะเปลี่ยนหน้าสารลมาสีกางยามีไปคลิกกับท่าทางสารในจะกางอยู่ในเส้นแต่ยังมาเอ็มมาแล้วหนูก้าเอ๊ะลุน่ายากเลยฮะท่าจีกันมีไม่มีกูพิจารณ์จีนี่ตัวเลยยังบอกไม่ยากเลยไปคลิกกูด้วยลายชาร์ล็อตแต่ยังจีมาเลี้ยงเปลี่ยนตัวเลยมีสารพิจารณ์ตัวเชียร์ให้พี่วิฮะตัวบ้าฮะ ตัวที่อยากบอกพยายามมาลุไปกันเลยทุกคำมาตรีเปลี่ยนไปแต่ยังกูช่วยไม่ได้หรอกเว้ที่จริงอ่ะที่อาจารย์เห็นตัวใหญ่ตัวไม่รู้ส่งพิการเรียนยังจะเปลี่ยนอะไรต่อจะมีเอามาเลี้ยงสีบีเส้นผิวเป็นกูตาโตโตที่ใส่วันตัวเลยไปกันเลยมาชักคู่มาตีตาเปลี่ยนแต่ยังว่ารบว่าแต่เชิงกูน่าได้ชาเชียที่นี่ก็มาเก่ามาละแล้วก็พี่เปียกูเชิงว่าเขาตัวมีอาเปลี่ยนเลยเปลี่ยนเชียแต่ยังตาในเห็นใจชาการนี่มา รบ้าจังให้อูเมาจ้าตลอดพี่อาเชงโอไปกันเลยอาคังจีไปจ้าปาร์ดเลยใจอยากการนี้มากกว่ามิงาตัวรอบ้าตัดเด็กก้าเอาปากกว่าส่งมีปลาล็อกกากาเซนเจลาร์เลยยกเว้นโชคทวีมูอพี่เพียบเพียบไปปลาล็อกกากูสู้มูตุริกานานาปวามยาเวปลาล็อกกาตะเกียบชิมชีประตูมาแต่ตัวบีมาพิวนายมาบุแต่ยังที่กามยังลงที่มาละกุ้งหลอดเฉยเลยมิงกูรันมิงเกล้าปอมาพูดกับงาอุลีพิวระ ถ้าพี่ไม่อุ้ยตัวเองนะปอเฮ้ตัวเล็กตัวอพยพไปอะไรชาส่วนอุบ่าวปลาเหรอเฮ้ปะแต่ยังเป่าเมียสองเป่าเมียกะโจทย์ใจใจอะไรจะเอ๋จะเต็งจะเพียงยันทานละเอาหน้าทางกลางละรอดูร้ายใส่มาซานิจาระพี่ตัวอะไรเชก้าพี่สุจาระแต่ยังการีเด็กกะฮาริวะเนี่ยพี่มาแต่ยังการที่พี่มีชู้มูเปียนายเนี่ยสุบามินสกุลพี่ลาบีโชคดีรอไม่ชิวแต่ยังกะอุบ่าวเรียบร้อย แล้วก็ตัวเองเนี่ยนับผู้ด้วยดูด้วยจงเกียรติโตกะจะโน้ตัวเองสั่งลายจอจีไปกันเลยเนี่ยลูกพี่จีสอดเดมานอเวชูเซ่มาเวเซียตัวเองจะบอกอะไรล่ะจะโน้ตัวจงนั้นอยากกูเปลี่ยนลายเดลิมียาเนี่ยก้าโชเซ่เองก้าลงสามาทูจาลายไม่มาเล่าตัวมาโชลายอาตาพี่พี่น่ารำบอบมีลงลาลาหน้าแข็งผู้บุรีพี่ไปเลยเอเยมาเชวีคณะกูเฮมาโชเซ่ลายสเปนเชจีอะไรตะก้าคุยที่ซีเลียไปเลย แล้วก็ไม่มาหมู่จงนายจวนแล้วมาถอยลูเรมางี้นี่ปารอดีแล้วแม่ก็มีอันนั้นเว้ยล่าไรตาตุ้มยาไม่มาเนาะตรีตาชาวจ้าเล่าตัวก็ไม่มาเปียดูในสั่นจำแบบเป้ยานั้นเว้ยชั่วโมงลาปาตลาวชาวจ้าเล่าตัวก็อจีดันลาเรอาตาไม่เมียเมียนากาเลยเจ้าเป่าควันเอะนักข่าวป่าวป่าภาษาเปียเปียตัวเรกาเลยทงเจ้าโลเจเจยังลงเรกาเลยไม่ว่าตีเลยเอเชียการอปูเรกินโตโตนั่นไม่กาเลยมาลามาบากว่ารู้เลย ทุเรียนยาเปรูยาชิเกตเลยจงนายตาลุเสวนซาจาร์เอถ้าเป็นแม่จงนายตาลุมามีอันนั้นหน่วยดูเรียนยาจังโก้ก็การนั้นมาตีเจ้าทุเรียนยากาตูเตเจแต่ในจ่าทุเซบุยาอเคนตะคุบเชเคยาบารีแต่ก็มากู้กว่ารู้เดียวตัวเรามาช่วยแค่ขยับวิธีส่งตัวเกจเมียอันนั้นหน่วยกาโมซูมาเชเคยาบีโมซูมาเรียนยาอันนั้นหน่วยกาชาวจ้าเฉลยวิบ้ามามาจ่าไหลปูจงนายจ่ามาเปียวตัวเรส่งสามิวซาชามายาโรบาบู ลาลงเงาเล็กๆในเป้าชาลาเลยพี่อันตัวเล็กๆในเป้าตัวเลยอภูปันด้วยเป้าชาลาเลยพี่เสียจดจดมาตีเมียนุอ๋ออภูปันด้วยบาละมาบอกลาละอตัวจ้ามาบอกอตัวจ้าส่วนเองออร่าไล่ตัวใหญ่เลยเสียตัวเองอภูปันด้วยการเปลี่ยนนิดเดียวชีวิตปันตัวพี่บาร์เลยโน้เบรย์ยอกเลยองค์เชกงตีเยจะเป็นท่านยีน่าชัวบางส่งบาปยาอภูปันด้วยการเสตตาจังพกมีองค์เบียพายใจนี่เลยมีอันนั้นในเดียวก็ อะไรอย่างมันไม่ตุ้ยมิวลาพอเฮาเจ้าพอมีอันนั้นหนูตุ้ยมิลาลูกพี่จีไปคลีกับอาเดตยอมมีชายฮะอภิวมีอารมณ์สูงเมา
มันรู้บ่เลยเผาเผาเสียตัวยะฮะไม่รู้มีอะไรหน่วยกันรู้มาหมดอ่ะเผารู้เปล่ามาชีรอมาเลยฮะเฮ้รู้มาเหรอเปล่าเลยผู้บันทึกยะฮะไอ้เรื่องนั้นหน่วยสุราส่งมาหาส่งมาตัวก็ลูกจีตีจามีอะไรหากูส่งมาเลยมาหาผู้บันทึกยะไอ้เลยมาลาส่งอยู่ไปจ้าวว่าเลยแต่เราลานี่ไปกับส่งมาอย่างมาเลยอุตส่าห์ส่งมาส่งตัวดีเลยฮะส่งมาไปเหรอไม่รู้มีแผ่นเส้นลอยอะไรไอ้เรื่องนั้นหน่วยหาส่งมาเฮ้ อภูบันด้วยอย่าไปรู้เรื่องตีอะไรงามาตีนายในปัญญาเยอะด้วยสิราบ่เหรออภูบันด้วยก็จะตาเจ้าพ่อก็จะมีมีไหวเขาจะยังยังลงนี่เลยที่พูดจีก้าตัวมาถ้าบอกเอาบอกวันยันล็อกกับปลาล็อกก็สาธิตเพียงสองตระการสี่เปลี่ยนแต่ตัวเปียบไปน้าท้าวยานั้นหน่วยรู้เรื่องยาจังก็เจ้าเปียบยามเอเปียบเปียบที่นี่เอเมเปียบมันถอยอย่าบูจุดีน่าเย่ที่ร้อยกว่าเหยานั้นหน่วยสุราก็สากาลุ่มหอบผู้ส่งมาส่งมามาเนี่ยยาส่วนมีส่งเพียบไป เปลี่ยวมิวนี่ละฮะมีลองจีเปลี่ยนลาเรฮิจีจีเฮ้ยเนี่ยเลยเปลี่ยวไว้เจ้าหน้าลาลาเอเดลูส่งมีเรื่อยเปลี่ยวมิวเดลลากวนยามาคว้าตัวอะไรเอเยกลิทุยทุยในใต้กวนเนี่ยลาเราเปลี่ยวเงินส่งมีลองกะเชี่ยวเว็บเฮ้ยงั้นเราจะกันลิงในพิจารณาบ้าวเลยอเมเมมีลองมาละไปยับเปลี่ยวจ้าลาเลยลิงเปลี่ยนป้อนจ้าลาละส่งมีกันยังมันเอวคว้าตัวน้ามาตาแต่เยาว์เว่เล็บแบบจีนี่เลยจ้ารอคว้าตัวเซมิเชื่อ อันนี้มาดูเรื่องสีเป็นสุขก็เก่าอยู่กะส่งมีก็เอาไล่ปาร์เลยเกี่ยฮะสีแก้มยาจะส่งมีแก้มยาไม่ยุ่งในชาบุกว่าดูแลส่งมีก็ติดชาจีเลยส่งมีมาแต่เส้นเล่นละลากาลูดิอาตัวเองเปลี่ยนเลยต่อไปแล้วก็มาชมมอลลาบาร์เลยไม่มาอยู่จะเอาไปฮะวิดีโอมันจะมีลีลาฮะกว่าดูแลยาลมยาปวดตาตีชาจีเลยอันอบันแอมาละจะมาหน่วยยาหน่วยบ้าจะมาโกเชียนละเถอะบ้าแต่ไม่ได้ใส่ยาต่อยาไหมฮะต่อตาบอยาเลย ลูกพี่ยูโซจีกวาดออกมาที่โลนัตมิตรมีอันลาบาร์เอยานั้นหน่วยในยามไม่สโลอุเอเตอร์หรืออันนอกแข็งเจนแข็งยาบาสีชูเมลูส่งพยานลาบาร์เอจะมาจังประตูมาไม่เปลี่ยวยาวเนาะเปลี่ยวยิ่งเส้นตีโซในตียาบาสีโลที่แดนพิวชาเลยมาเปลี่ยวเบาพิ้วกวาดูการเรื่อยกูกูที่แดนพิวบาร์เอแต่ใส่ดาวเตะที่โลเน่กวาดูยานั้นหน่วยในอินเอาจ่าตัวบาดอเตะองเชกงจ้าดาริกากวาดูเดียวเพิกาชาวลาเลมตียาเรยานั้นหน่วยในอินเอาจ่าจ้าโล โมบิวจ้าเดลูเอ็งออกกงจารีอาจ้ากงจารีนี่นายอยู่กงจารีแต่ไปแม่ไปรู้ไว้ไม่มีความรู้การมาเพียบุเชิงงอโนไปโลตานีบารีเพียบีรูปจะมาเลยพี่ร้านในตู้ส่งมากับอู่เตอร์เรนโนอยู่ซาตาวเปียจอมาหมดละจารอกว่าดูองเชกงจามามันนี่รอบุตู้เปียวไม่ยินเจ้าขามยารอมากุสู้ยินเนาะรุ่นเลี้ยงยานี่เอาสโลงจงนายอยู่กับเปียงสุ่ยเกจาบารอดีจงนายอยู่เจ้าตัวมีนั้นหน่วยกาซียงจุเร กวาดูว่าเราต้องดูเมียจ้าเป็นอารมณ์ตมาแต่เนี่ยกวาดูที่ยี่ลี่จะช่วยทุยเนี่ยชอบเป็นสีผิวเป็นเอามาง่ายมีนี่เลยในการเจเจต่อปูนี่เลยเอาไว้มาแต่เลียดูการจะเชิงเชิงท่านี่เลยเอาไว้มาลานี่เดี๋ยวสีเป็นของเยอะจ้าเลยไม่มาที่อยากกดตัวก็ตัวมีลงเจตัวเลยยานั้นหน่วยรังสีอยากเปลี่ยนลาบีไปกวาดูการไม่มากูจีเซลุโลสีผิวเป็นหมดแต่นี่เลยสีผิวตีมีอาการอับเปลี่ยนลายตีนี่บาดอเดย์ยานั้นหน่วยหาสีผิวเป็นยี่จ้ารอนาเลย เป็นสิ่งมีพิธีทางชาลัยไปเอาไว้ข้างกูพี่บีรถช่วยเต่าเด้กว่าดูกาเป็นการปลอมมางงจีบีพยองไรเด้ยานั้นหน่วยกาลูทูเก่งเวลุตัวมาเอออุยกงงงชลัยไปเลยอุยกูตัวมาดูบ่เต็มไรเด้ตัวมาก็เราเชื่อกูกาอุบีพยองพยองตัวมาสเปนหน่วยกาพาลียาจานี่เด้ตัวมาก็เราเชื่อกูกาอุบีพยองพยองทุบมาสเปนกูพี่เพียพี่เต็มบีรถแต่ชาในวัดเด้ไม่มาอีอัลลาปากูมีด้วยกี่อะไรกว่าตัวเดียวอุบีพยองพยองเนี่ยทุบอุยกงจังกา สเปนพาลียาจ้าแต่ชาเนี่ยเจ้าสยามยังเว้งอุดรลายยาเลยค่ะอาทิตย์เจริญพิ้วพิ้วไปช่างยันโลกามียาสิบอยู่ตีรีจุยจ้ากงมาโดดเองอุบีบอกสิบอยู่ตีจุยจ้าโลยานั้นหน่วยการแลมเปียนตัวกังอุยกงกูกังบอกเปียนสดเองปีรอสิบอยู่เป็นบ่มอจิไลดอกเอ็งกูว่าดูกว่าดูกาทุนิมาซาปีรอกระยองกระเจนเนี่ยพิ้วมาโดดเองส่งมามียานั้นหน่วยอะส่งมาตัวจะนอนส่งมีบ่ว่ามาไปสู้แค่ในอุปภัยกันละ พี่รอตัวอุ้ยกงงหลังพี่รอแต่งชาเลยดูเรื่องกวาดูสกากุมยองเจ้าที่รู้เนี่ยกวาดูแต่ยาวตัวเรื่องวันตัวไปช่วยแค่ขยะกาตีส่งขยะปาร์ตเองอะไรจะอยากไปดูเลติลาเสียดอจะเอาเลยอภูบันทุยสกามะเนี่ยมีตัวยามะอภูบันทุยยุติเอมีลายเต็มมีกงเจ้าจังจะแต่เพื่อตัวเลยมาดิวเอร่ายานั้นหน่วยกาช่วยอย่างสังทาราโบเสียตัวยาอภูบันทุยกับพี่เจียพี่วิตรลงในทว่ากวาดตัวว่าจอดเอง
Tapi macam semua itu sih kan ni orang, semua cuci lagi jari sura lor, tapi saya pun sahaja. Jadi aku tu percaya macam ni, aku tu nak kendo ni ko bosan. Di luar ni pergi leka nyanyi soi macam aru, ni wujud yang manglawi sura ni, siapa yang juga sih kan dah mahu syarat lawa doa ni. Pergi leka tu apa lor tu asal cuma, semua macam apa? Pada asal ni pergi leka, semua dua lor dua ni apa sahaja. Di mana lebih jauh kan? Tanah jatuh ni asal mungkin terkira tu ia jari. Ada ni ka, jangan ada yang lalu atau tangan pihak yang ni pihak jari, mana yang ni pihak ber. Tapi kalau jangan, pihak ini pihak yang ada dalam pautan cahaya syawali. Lagu yang ada pihak ni lor, sehatu ya, jangan ye lebih jauh sahaja mung ye. Syabian, pemilik kampung itu yang kejari. Lagu ni masih jaga ni memilih, bangai tak lagi penuh. Jangan ye sahaja mung ye kalau macam mana. Somi mian tau sa kumyu malalu, yonlin jane jauke jara. Chanaru layari yuwe jaka, Somi suratake hom ho, Susan jalo mho bao bia. Somi shi baazi, shi ngaru panlu ya baazi, shayi mimicholi pya baazi su dao, yonlin jane gu bia. Latte maale Somi duyin opo suga guzi ne. Doza ma taine yin pyo ngane Somi bian la yo pyo, ha, huhu ma mi longji ho ba. Chanale jati di doari, Somi go nabu dui du dui du ya ro rao. Milongji ka li de ma wek ne miyemianji bian la bi, chanaru ne malama ka ma jari. Miyemian ma li ni rong me, chanaru ne soji maraton tuta ngā api lu bi, somi go o lai jara. Ngāye, ngāye. Lu ni rong eri rong ga chanaru say de ma, mi ma la li ya yin su ra be sui ni ro. Tengye jen soji u rong matada ro be emo chi bi chen ni ra. Eri chen ma be, nao ta talong ta jā bian ma yo. Ha ha, ho ma somi ji talong la bian mihi kong soji tota, eri somi go su ka ne bi o. Sojama le tu kwe ren yaro me sobi, wan ta long sobi bi lai da, lama naka dong arao chole ba yola siya doye. Mang le mang nao. Ma dra su yin pa ma ma miyeng sura denu yao jari u. He, si ka guwe mi lao ne, mi ma bong no piang ma lao. Piang la nu ne sao ji ni lai da. Minyo ne si ka gu te piang long waa miu bi, laku apu hato ma, se su man su ne lo piang lai mi ra. Toa ha alaka so mi. Ho ba, bu ban tui alaka po ji, bao ki aari piyo doari. Chanon ne sota ma say subi piya pao lai de, su ka mi tao ji na ku a, na bhi ka shari po piyo cha bi mi sui yo. Ha, so ji, hu ma shari mi lao ni bi, ha hao de nyi ha nyi. Mao ne me me, shi bhe si shi ma le ma te o. Dilo ne shari mi ka a, hong ji swa lang chuan kai, chong nai jua ta yua long oo tang ten piya ka, shwa tu jua ta ri yi wong sui la bi nyi cha ma, mi nyon ju re lu su wa re. Mi nyon le ju shari le, da re long piya cha bi he. Dia kan sha ji ro, Chanon le lupio ji so te mang po siya to ye. Hong ti me. Chanon le te ji ee ma te doong ku zi pie. Khan za ni cha re te pe joro ku ti chan na miya piya ma re. Nu ni bao. Bu ban dui piyo toa ra mi long ku su khan ne o ye. Mi ma cho li piya la ra. Man man bi me. La gwe niya ma song mi piya ro. Man ta kwa no. Paikli ye miya na ta miya di elong te ya ku. Ta piya na te miu cha te lo shong me toa ka. Pe ka song miya ma li siya to ya. Era ha. Shari shen kudu wa tu ya kien towa dwi la la sa cha nong lo. Nyanyan suin towa dwi gu chao lan ne ne. Nya da ma yin nan si zin. A wik gu ban mi shu bi. Li ne lan lan pita re bia. Chano ne so ji ya mao ne ma gong gong gwa gwa lo ni rao. Towa ten mi mi miya ne lan bi pia bi chao da. E rao chano ru ka song mi ten bi. Su ka ne o. Su ka ji mi sui ro ma pia jian pia lai da. Tu shari a mu bo cha ra gu bia. Sa bao no apu ban dwi pa zai tena yi bio bia toare. Jounan zaga pao miyengu ahong man mi te. Baikili ne so te maang kamiya. Te doong ne na ba toa ya ka. Kudo ji maro shaare te kulon. Asong ka ya ba do de. Chano le ni toa mi yo ma da ba. Di ni ka ma kao ma la. Pari ta miya si. Nao ya de ma le jamaru ya chane ka ni. Chalang kao miya sa gu ten sa pi toa ma pia ba re. Aku lo miyo a pi na se ne doa le jizu miya ji ta ma re si.